เมื่อยบ่ เมื่อยบ่ เมื่อยอยู่บ่ มาทำบุญบ่ต้องเมื่อยเด้อ อดเอา มาทำบุญน่ะ มาทำบุญวัดถ้ำผาผึ้ง ห้ามเหนื่อย อันนี้เด้อได้แฮงย้อนอยู่เด้อ ดึงเหล็ก แม่น แม่น นี่ เหล็ก เหล็กอาจารย์เปาเพิ่นสร้างไว้ให้ เฮ็ดได้นี่ แม่น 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 วืดขึ้นนี่ฮ่าฮ่า เออ ได้แฮงเนาะ แม่น แม่น เฮาดึงเหล็กนี่มันสิบ่เมื่อยได๋ อันนี้เฮ็ดคือข้อยได้ไหม นี่ นี่ ดึงเหล็กขึ้นมาเลย ดึงเหล็กตึงๆ มาแขนค่ะ มื้อนี้ญาติโยมเขาเจ้ามาทำบุญอยู่วัดถ้ำผาผึ้งได้มื้อนี้ มานำกันหลายคนได้ โอ้ มีแต่สุภาพสตรีได้ เมื่อยกดเอา ยายฮอดแล้ว ฮอดแล้ว ฮอดแล้ว เคยมาอยู่ดอก เคยมาเขาบ่ลืมเทื่อใดเนาะ โอ้ย บ่ลืม ลืมบ่เป็นเด้ มันเมื่อยได้ เมื่อยคู่มื้อ โอ้ ญาติผู้ข้าก็มาเนาะ เป็นไดเมื่อยบ่ เมื่อย เอา บ่เป็นหยัง ฮอดแล้ว ฮอดแล้ว เออ ฮอดก่อนตู่ ผู้ข้าแฮงมาก่อนได้ เนาะ มา เสียเฮียเพิ่นมาก่อนได้ มาแต่เช้าได้ เสียเฮียใด มาแต่บัวคำพู้นแล้ว โอ้ เจ้าก็มา ครับ ถูกต้องครับ มาแต่เช้าเถอะเลย โอ้ย พาอันเสียเพิ่นมาก่อนได้ เสียแล้วบัวคำเพิ่นมา ดีมาก ดีมาก เพิ่นมาก่อนกับเมียเพิ่น เพิ่นมาก่อนแล้ว เหนื่อยไหมครับ สู้ๆ ครับ มาทำบุญครับ เหนื่อยค่ะ เหนื่อยค่ะ มาทำบุญต้องสู้ๆ เออ บ่เป็นหยัง มาทำบุญแล้ว เออ บ่เป็นหยังแล้ว หนัก หนักก็เอา เบาก็สู้ เฮ้ย เอามาอยู่ได แบกเครื่องของเสียมันขึ้น โทรศัพท์มันก็คงสิเป็นหยังแล้ว แบกของเฮียขึ้นมาได้ แนวอยู่แนวกินขึ้นมาได้ เฮียใด บัวคำ ด้านบัวคำมา เออ บัวคำมาได้ แต่เดียวมาแต่โทรศัพท์ บ่แล้วเว้ย แบกแนวอยู่แนวกินมาแต่เช้า มื้อนี้ทักทายนำพี่น้องบ้านม่วงคำเด้อ พี่น้องบ้านม่วงคำมาทำบุญอยู่วัดถ้ำผาผึ้ง มื้อนี้มาหลายคนได้ มื้อนี้สิพาป้าทองคำมาส่งกะมาแต่เช้าเด้อมื้อนี้ มาเอาภาพบรรยากาศในวัดถ้ำผาผึ้ง บ้านม่วงคำ ตำบลตาล อำเภอเต่างอยเลย บรรยากาศก็ อากาศเย็นได้มื้อนี้ ฝนก็บ่ตกมื้อนี้ อยู่บริเวณวัดถ้ำผาผึ้ง บ้านม่วงคำ ตำบลตาล พาป้าทองคำมาชมมื้อนี้ มาแต่เช้าเด้อมื้อนี้ มารับอันเฮียเจ้เพิ่นร้านบัวคำได้ มาทำบุญอยู่วัดถ้ำผาผึ้ง มื้อนี้ผู้ข้าป้าทองคำพาชมได้ตำแหน่งว่าไง มารับเพิ่นมา เพิ่นบ่จักทาง ก็พาเพิ่นมาได้ มาวัดถ้ำผาผึ้ง บ้านม่วงคำ ตำบลตาล มื้อนี้มาทำบุญอยู่วัดถ้ำผาผึ้งได้ ผู้ข้าป้าทองคำพาชมก็เป็นครีเอเตอร์เนาะ ได้มาร่วมบุญนำเพิ่นอยู่วัดถ้ำผาผึ้ง บ้านม่วงคำ ตำบลตาลนะ บรรยากาศก็ตอนนี้กำลังตุ้มโฮมเนาะ ตุ้มโฮม ตุ้มโฮม